จากที่งานก่อสร้างที่เฮาเฮ็ดเหลืองานน้อยมากๆ เฮากับสามีก็เลยเว้ากันว่าช่วงนี้จะพาลูกกลับมาอยู่บ้านก่อน กลับมาอยู่บ้านได้ 2 มื้อแล้วจ้า แต่ว่าของก็ยังบ่ทันได้เข้าที่เข้าทาง ช่วงนี้ก็เป็นช่วงเริ่มเก็บกวาดบ้านจ้า จัดของเข้าที่เข้าทาง บ้านหลังที่เฮาอยู่นี่บ่แม่นบ้านเฮาเด้อจ้า เป็นบ้านของปู่กับย่าเฮา บ้านหลังนี้ก็บ่มีคนอยู่แล้วจ้า เฮามาอยู่ก็เลยต้องเริ่มต้นใหม่ ซื้อของเข้าบ้านใหม่ บ่ว่าจะเป็นแนวอยากแนวกินหรือว่าเครื่องครัว มื้อก่อนนั้นก็ไปได้พริกแห้งมาจ้า ไปกดมาในติ๊กต็อกนี่ล่ะจ้า เลื่อนไปเห็นราคามันถูก ที่เฮาสั่งมานี่เป็นพริกแดงจินดาเด็ดก้าน ยกถุงใหญ่ๆแบบนี้ 2 กิโลพุ้นเด้อจ้า ราคาก็คือถูกแฮงจ้า เฮาไปกดมา 2 กิโล 189 บาท ส่งฟรีอีกต่างหาก บอกเลยจ้า ไปซื้อนำตลาด 2 กิโลบ่ได้ราคานี้แน่นอน แล้วพริกของเขาก็คือเม็ดใหญ่ เม็ดอวบ เม็ดสวย เป็นเม็ดไผเม็ดมัน บ่แตกบ่มุ่น ไผที่กำลังมองหาพริกแห้งไปตำเครื่องแกง ไปตำพริกป่นแบบเฮานี่ แนะนำของร้านนี้เลยจ้า ส่วนเฮานั่นก็จะกดมาไว้เฮ็ดพริกแกง แล้วก็เฮ็ดพริกป่นจ้า กดมาครั้งเดียวนี่ก็คือคุ้มค่าคุ้มราคาแฮงจ้า เบิ่งดูล่ะจ้า เม็ดของเขานี่ก็คือสวยอวบแฮง บ่แตกบ่มุ่นบ่หักเลย เฮาก็จะแบ่งออกมาเฮ็ดพริกป่น แล้วก็พริกแกงหน่อยหนึ่ง ขนาดแบ่งออกมาหลายแล้วนี่ก็ยังเหลือหลายอยู่จ้า ว่ากินได้ 3-4 เดือนพุ้นล่ะนี่ ไผที่สนใจอยากจะได้ไปเฮ็ดพริกผงพริกแกง เฮาจะแปะพิกัดไว้ให้ในตะกร้าสีเหลืองเลยจ้า